근데 갑자기 이상한 소리가 들리는 거야. 뭔가 뭔가 이런 소리가 들리는 거예요. 복도에서 나는 소리라고 생각했어 나는. 그래가지고 내가 리즈 선배한테 이거 뭔 소리야? 이 소리 들려? 이거 뭔 소리야? 내가 이랬다? 근데 리즈 선배 갑자기 개빵 터진 거임. 그래서 왜? 이랬는데 리즈 선배가 자기 숨소리래. 리즈 선배가 비염 때문에 코 막혀가지고 비염 때문에 코 막혀가지고 이제 코에서 살짝 그 바람 소리 날 때 있잖아. 그것 때문에 약간 그 숨 쉬는 그 타이밍에 이 소리가 났던 거예요. 근데 나는 그게 되게 일정하게 나기도 하고 이래가지고 진짜 문 밖에서 복도에서 나는 무서운 온갖 상상 다 하면서 아니 이거 진짜 뭔 소리야? 저예요. 복도에서 뭐 있는 거 아니야? 이랬는데 리 선배가 빵 터져가지고 내 숨소리야 이러면서 웃어가지고